มาค่ะพี่น้อง เอาแล้วล่าสุดนะคะ สำหรับทางด้านอาจารย์บาสค่ะพี่น้อง ได้มีการออกมาเผยอย่างชัดเจนแล้วนะคะว่า สรุปแล้วเบียร์วิภานันท์นะคะ กับอาจารย์บาสสิไปขึ้นกับวงใดเนาะพี่น้องเนาะนะคะ เรียกได้ว่าในช่วงนี้วันทอ FC แฟนคลับ และหลายคนก็พากันจับตา ก็พากันรอลุ้นเนาะพี่น้องเนาะว่า ทั้งคู่นะคะจะไปอยู่กับวงไหน ทั้งคู่จะเดินในเส้นในสายงานใดวันเถาะเนาะพี่น้องเนาะนะคะ เรียกได้ว่า FC แฟนคลับ และหลายคนค่ะพี่น้องก็พากันแห่จับตาเนาะพี่น้องเนาะ แล้วสำหรับในมื้อนี้นะคะ เรียกได้ว่าทางด้านอาจารย์บาสก็ได้มีการหลุดปากออกมาเว้าอย่างชัดเจนแล้วค่ะพี่น้องว่า สรุปแล้วจะไปวงนี้เนาะพี่น้องเนาะ ซึ่งกะตามที่ทางด้านอาจารย์บาสเพิ่นได้มีการเว้าก่อนหน้านี้ค่ะพี่น้องว่า ก็มีคณะหมอลำดังนะคะ หมอลำดังทางขอนแก่นค่ะพี่น้อง ซึ่งก็เป็นคณะหมอลำอันดับต้นๆ แอดมินก็คือแบบในใจค่ะพี่น้อง บ่นึกถึงคณะหมอลำใดเลยที่ว่าดัง นอกจากนี่ล่ะ หมอลำใจเกินร้อยเนาะพี่น้องเนาะ ก็คิดพ้อหมอลำใจเกินร้อย เอ้า นะคะ เอ๊ะ อะไรยังไง เอ๊ะ อะไรยังไง เอา เดี๋ยวสิให้หลายคนไปฟังคลิปนี้กันจักหน่อยซะก่อนเนาะพี่น้องเนาะ แล้วจั่งสิมาเว้ารายละเอียดให้ FC แฟนคลับ หลายคนได้ฟังทีหลังเนี่ย เอาไปเบิ่งคลิปนี้กัน บัดนี้ขออนุญาตแจ้งข่าวพี่น้องครับ นะครับ วันที่ 21 นะครับ พบกับทีมงานหมอลำใจเกินร้อย บอยศิริชัยนะครับ กับอรดีแบนด์นะครับ บ้านหนองยาง ตำบลขะยูง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับ พี่น้องครับ นะครับ เราก็จะเข้าไปพบกับบอสนะครับ ไปพบกับบอสบอยนะครับ ขอไปพูดไปคุยกับน้องเบียร์นะครับ ไปคู่ครับพี่น้อง ไปคู่นะครับ ไปคุยกันเบิ่งว่าจั่งใดแบบใดนะครับ มื้อที่ผมไประเบียบ ที่ว่าผมไปคุยงาน คือผมไปคุยกับอาจารย์เงาะนะครับ อาจารย์เงาะนะครับ เพิ่นเป็นผู้ควบคุมดูแลดนตรีทั้งสามวง วงเจริญบันเทิงศิลป์ วงระเบียบวาทะศิลป์ และก็หมอลำใจเกินร้อย บอยศิริชัยนะครับ อันนี้ก็ประกาศอย่างเป็นทางการแล้วนะครับ วันที่ 21 ที่เข้าไปคุยกับบอสบอยอีกรอบหนึ่งนะครับ เนาะ ขอบคุณทุกกำลังใจนะครับ ฝากติดตามหมอลำใจเกินร้อย บอยศิริชัยนะครับ พี่แอนอรดีนะครับ แล้วก็เต้าเพชรเต้าพลอยนะครับ ฝากพ่อๆแม่ๆเบิ่งคลิปเบิ่งแยงลูกเต้านะครับ ก็ ส่วนของเบียร์นะครับ บอสบอยแล้วว่า ห้วย เฮ็ดหยังได้ก็เฮ็ดอันนั้นตัวนะ ร้องได้เต้นได้รำได้ก็ขึ้นรถตัวแล้วว่า ก็สิทรงนั่นล่ะพี่น้อง เพราะว่าเพิ่นบ่ได้ซีเรียสอะนะ นั่นแหละค่ะพี่น้อง เป็นจั่งใด ก็ถือได้ว่าชัดเจนจากปากอาจารย์บาสเองเลยค่ะพี่น้องว่า สรุปแล้วนี่ ทั้งคู่ค่ะพี่น้อง ทั้งคู่นะคะ กะนี่ละในวันที่ 21 ตุลาคมนะคะ 2568 เนาะพี่น้องเนาะ ในฝั่งของคณะหมอลำใจเกินร้อยค่ะพี่น้อง ไปทำการแสดงอยู่ที่บ้านหนองยาง ตำบลขะยูงนะคะ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษค่ะพี่น้องนะคะ แล้วนี่ล่ะนะคะ ว่ากันว่าในวันที่ 21 นี่ก็สิเป็นคณะหมอลำใจเกินร้อยนะคะ แล้วก็บวกกับมีอรดีแบนด์ด้วยเนาะพี่น้องเนาะนะคะ ในมื้อนั้น ในฝั่งของอาจารย์บาสเว้าอย่างชัดเจนนะคะว่า นี่ล่ะเพิ่นก็สิเดินทางไปนะคะ ก็สิเดินทางไปเว้ากับทางด้านบอสบอยอีกทีหนึ่งวันเถาะเนี่ย ก็สิมีการไปเว้ากันกับไปแพ็คคู่นะคะ แล้วนี่ล่ะในฝั่งของบอสบอยนะคะ ก็เหมือนกับสิเว้ากับทางด้านเบียร์วิภานันท์นะคะ เว้าประมาณว่า อันเฮ็ดอันใดได้ก็เฮ็ดอันนั้นตัว เต้นได้รำได้ก็เฮ็ดอันนั้นตัว ประมาณนี้ ก็คือแบบเหมือนเพิ่นบ่ได้ซีเรียสประมาณนี้แหมคะพี่น้อง เอาเป็นจั่งใดนะคะ ก็ถือได้ว่าชัดเจน อาจารย์บาสบอกว่าเป็นทางการแล้ว อันนี้คือเพิ่นเว้าในคลิปเด้อค่ะพี่น้อง เพิ่นเว้าในช่องของเพิ่น เพิ่นยังบ่ทันได้มีการออกมาโพสต์อย่างเป็นทางการเนาะพี่น้องเนาะ แต่เพิ่นเว้าในคลิป เพิ่นก็ว่าเป็นทางการนะคะ แต่ทั้งนี้ทั้งนั้นนะคะ ก็ต้องรอเพิ่นโพสต์นะคะ เพิ่นโพสต์ซะก่อนเนาะพี่น้องเนาะ แต่ว่าจากที่เบิ่งในคลิปค่ะพี่น้อง ก็น่าจะตามนั้นล่ะค่ะพี่น้อง ก็น่าจะตามนั้นทั้งคู่ ก็คือนี่ล่ะ นะคะ กะไปทางหมอลำใจเกินร้อยเนาะพี่น้องเนาะนะคะ กะถือว่าเป็นคณะหมอลำที่เอิ้นว่าคิวการคิวงานนี่บ่ธรรมดานะคะ เรียกได้ว่าสุดปังขนาดเลย ทางด้านอาจารย์บาสก็ยังได้เว้าอีกนะคะว่าฝากติดตาม ฝากติดตามพวกผม ฝากติดตามคณะหมอลำใจเกินร้อย ฝากติดตามน้องเพชรน้องพลอยนะคะ ลูกสาวของนี่ล่ะ ทางด้านบอสบอยกับทางด้าน ส.แอนเนาะพี่น้องเนาะ เป็นจั่งใดนะคะ ก็ถือได้ว่าสุดยอดเนาะพี่น้องเนาะ เอฟซีแฟนคลับมีความคิดเห็นว่าอย่างไรบ้าง ก็สามารถคอมเมนต์มาเว้ามาจากันได้นะคะ เรียกได้ว่าเอฟซีแฟนคลับหลายคนพากันลุ้นว่าซั่นค่ะพี่น้อง ก่อนหน้านี้ทั้งคู่ได้มีการออกมาเว้าตอบชัดนะคะว่า ก็สิแบบรับงานอิสระไปก่อนนะคะ อยากสิรับงานอิสระไปก่อน เพิ่นว่าจั่งซี้ค่ะพี่น้อง หลายคนก็เลยมองว่าทั้งคู่ก็ยังแบบบ่ได้โฟกัสว่าสิไปคณะใดเนาะพี่น้องเนาะ แต่ว่าสำหรับในมื้อนี้อยู่บ่อยู่อาจารย์บาสก็ตอบอย่างชัดเจนนั่นแหละค่ะพี่น้องว่าสิเข้าไปเว้ากับในฝั่งของบอสบอย ก่อนหน้านี้นะคะ ที่ทางด้านอาจารย์บาสเพิ่นได้มีการออกมาเคลื่อนไหวนะคะว่า สิไปเบิ่งคณะระเบียบวาทะศิลป์แล้วจะมีการไปคุยงานนะคะ แล้วสิมีการไปคุยงาน การไปคุยงานในครั้งนั้น หลายคนพากันมองว่าไปคุยงานอาจจะไปคุยงานกับหัวหน้าวง กับพ่อเอะบ่ จั่งซี้แหม ว่าสิไปขึ้นกับระเบียบวาทะศิลป์อิหยังจั่งใด คันเว้าถึงเรื่องการคุยงาน แต่อาจารย์บาสเว้าอย่างชัดเจนแล้วนะคะว่า ไปคุยงานกับระเบียบในตอนนั้นนี่ บ่ได้ไปคุยกับหัวหน้า แต่ว่าไปคุยกับ เอิ้นว่าจั่งใดล่ะ หัวหน้านักดนตรีประมาณนี้แหละค่ะพี่น้อง เหมือนเพิ่นสิแบบดูแลสามวงประมาณนี้นะคะ เพิ่นดูแลเทิงระเบียบวาทะศิลป์ เพิ่นดูแลเทิงใจเกินร้อยก็ดูแลนำเนาะพี่น้องเนาะ ก็เลยอาจารย์บาสก็เลยได้มีการเข้าไปคุยกับอาจารย์นักดนตรีประมาณนี้ล่ะเนาะพี่น้องเนาะ ก็ได้มีการประสานงานกันก็เว้ากันนะ เอา ก็ตามนั้นล่ะค่ะพี่น้องนะคะ ก็ตามนั้น ก็ต้องรอเจ้าตัวออกมาเคลื่อนไหวอย่างเป็นทางการอีกเทื่อหนึ่งเนาะพี่น้องเนาะ อันนี้คือได้เห็นในคลิปนะคะ เรียกได้ว่าแม่ๆ เอฟซีแฟนคลับหลายท่านหลายคนหลังจากที่ได้เห็นทั้งคู่ออกมาเคลื่อนไหวแบบนี้ว่าจะนี่ล่ะ ไปหมอลำใจเกินร้อยเนาะพี่น้องเนาะนะคะ เอฟซีแฟนคลับหลายคนก็พากันแห่ชื่นชมบอสบอยกันรัวๆ นะคะว่าขอบคุณที่ได้ให้โอกาสทั้งคู่นะคะ หลายคนบอกว่านี่ล่ะ แบบทางด้านอาจารย์บาสกับเบียร์วิพันธ์ในตอนนี้ไม่ว่าจะทำอะไรก็ตาม หลายคนพากันแห่ติดตามไปเรื่อยๆ เด้อค่ะพี่น้อง แห่ติดตามไปเรื่อยๆ ไปไสก็ตาม ไปเบิ่งคณะหมอลำใดก็ไปเบิด แล้วนี่ล่ะอาจารย์บาสบอกว่าในวันที่ 21 ตุลาคม อย่าจะลืมอย่าจะพลาดนะคะ สำหรับหมอลำใจเกินร้อยเนี่ย ทำการแสดงอยู่ที่บ้านหนองยาง ตำบลขะยูงนะคะ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษค่ะพี่น้อง ในมื้อนั้นนี่ หมอลำใจเกินร้อยเต็มวงนะคะ แล้วก็มีอรดีแบนด์นำในมื้อนั้น วันเถาะเนาะพี่น้องเนาะ สำหรับผู้ใดที่อยากไปเบิ่งวันเถาะนะคะ เชื่อว่าแม่ๆ เอฟซีแฟนคลับหลายคนก็ตามติดติดตามไปคือเก่าเหมือนเดิม นี่หลายคนพากันบอกว่ายินดีนำเด้อ ขอให้ปังๆ หมานๆ ดีใจนำ ฟ้าหลังฝนย่อมสวยงามเสมอ ติดตามไปคือเก่าพันนะพี่น้อง เป็นจั่งใด เรียกได้ว่ากำลังใจอย่างล้นหลามเนาะพี่น้องเนาะ เอา ก็ดีใจกับทั้งคู่นำวันเถาะเนาะพี่น้องเนาะ เอา นี่แหละค่ะพี่น้อง แต่ทั้งนี้ทั้งนั้นก็ยังไม่มีการออกมาเคลื่อนไหวอย่างเป็นทางการว่าจะไปขึ้นกับหมอลำใจเกินร้อย แต่ได้มีการโพสต์เพียงแค่เป็นคิวการคิวงานของหมอลำใจเกินร้อยเท่านั้นเนาะพี่น้องเนาะ เอา ก็ตามนั้นนะคะพี่น้อง ติดตามตามติดต่อไปนะคะ สำหรับคลิปนี้ก็ขอจบคลิปไปส่ำนี้ซะก่อนเนาะค่ะ ก็มาสวัสดีค่ะ